안녕하세요. 한국 이모예요. 겨울이 다가오고 겨울을 알리는 크리스마스가 다가오네요. 저는 크리스마스 하면 아이들과 함께 케이크 먹던 기억이 제일 떠오르는데요. 요즘은 케이크랑 함께 먹을 핑거푸드라고 작은 요리를 마련해 파티를 많이 한다고 해요. 저는 핑거푸드로도 만들어 먹기 좋은 한국 전통 과자 타레과를 만들어 볼게요. 크리스마스 선물로도 포장해서 주기 좋은 한국 전통 과자 타레과. 맛도 좋고 진짜 고소함이 일품인데요. 쉽게 설명하자면 밀가루를 반죽해서 쭉쭉 펴서 모양을 만들어 튀겨서 조청을 버무려 식혀 먹는 과자라고 생각하시면 되는데요. 쉽게 만들기 위해 반죽피로도 만드시는 분들이 있더라고요. 저는 집에 있는 밀가루로 만들어 봤답니다. 우선 저는 밀가루 100g 정도를 준비했고요. 물은 조금씩 부어가면서 맞춰주면 됩니다. 반죽을 만들어줬어요. 반죽이 다 되면 랩 씌워서 잠시 30분 정도 두면 반죽이 더 찰지다 해야 되나? 저는 1시간 정도 뒀다가 밀대로 밀어서 반죽을 만들기 시작했답니다. 여기서부터 타레과는 예쁘게 꽈배기처럼 모양을 만들어야 하는데요. 약간 처음에 할 때는 모양 만드는 게 어려울 수도 있답니다. 그래서 제가 천천히 만드는 걸 영상으로 준비했어요. 잘 따라해 보셨나요? 이렇게 모양 만드는 것도 처음만 어렵지 하다 보면 너무 재밌고 또 집에 어린 아이들이 있다면 같이 추억 만들기도 너무 좋답니다. 저는 하나하나 만들다 보니 더 실력이 늘어나서 손이 빨라지더라고요. 이럴 때 집중하면서 시간 보내면 진짜 하루가 금방 끝나는 것 같지만 남은 결과물이 있으니 뿌듯하기도 하고 참 주부들은 하루가 빨리빨리 지나가죠? 금세 세탁기 돌려야 하고 설거지 쌓여있고 하루라도 물걸레질 안 하면 눈에 먼지가 보이고 참 바쁜 하루 중에 여러분들을 만나 뵙고자 영상을 찍고 하니까 뭔가 대단한 사람 된 기분도 느껴지고 그렇답니다. 저는 24년을 앞두고 새로운 목표를 계획했는데요. 모든 일이 내 계획대로 내가 원하는 평안, 행복대로 이루어지진 않아도 좌절하고 슬퍼하고만 있지는 않으려고 합니다. 그래서 저는 여러분들에게 영상 안에서도 새로운 도전을 보여주려고 하는데 이리저리 행동으로 실천하기는 참 어렵네요. 여러분들도 같을 거라 생각하며 힘을 내서 24년엔 새로운 목표로 더 도전하며 나아가려 합니다. 우리 다 같이 으쌰 해보고요. 이렇게 또 말이 많아졌는데
올리브유를 부어주면서 다 만든 모양의 타레가를 올리브유가 뽀글뽀글 기포가 올라온다 싶을 때쯤 넣어주세요. 타레가는 밀가루로 만든 거라 금세 위로 뜨는데요. 적당히 익었다 싶으면 한두 번 젓가락으로 뒤집어 주다가 꺼내주시면 됩니다. 이렇게 다 익은 타레가를 꺼내서 기름을 빼주시고요. 꿀을 부어서 꿀에 버무려 줍니다. 그리고 마지막으로 고소하고 맛있는 땅콩을 뿌려서 버무려줘요. 진짜 맛있고 모양 만들기만 손에 익힌다면 쉬운 또 고급진 간식이 될 수 있는 타레가가 완성됐어요. 크리스마스 핑거푸드로도 완벽하지 않나요? 여러분들도 남은 23년 마무리 잘 하시고요. 또 24년 새해가 다가오면 우리 다 새롭게 계획 잘 세우고 잘 실천해 보도록 해요. 항상 감사하고요. 항상 사랑하는 마음으로 이 세상 잘 살아가 보자 합니다. 행복하시고요. 건강하세요. 모든 가정의 평화를 기원합니다. 샬롬. 한국